హాయ్ ఎవ్రీవన్. కంటిన్యూషన్ వర్షాల తరువాత మా గార్డెన్లో చేస్తున్న ఒక చిన్న హార్వెస్ట్. నమస్తే, నేను మీ అనుష. వెల్కమ్ టు అనుష బెల్లం. ఫస్ట్ టైం మన ఛానల్ని ఎవరైనా చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి, నచ్చితే లైక్ చేయండి, షేర్ చేయండి. ఈరోజు హార్వెస్ట్ వచ్చి లాంగ్ బీన్స్ నుంచి చేసుకుందామండి. ఈ లాంగ్ బీన్స్ ఒక నలుగురుండే కుటుంబానికి అయితే ఒక చెట్టు ప్రాపర్గా కంటైనర్ సైజు మినిమం 10 లీటర్లు కెపాసిటీ ఉండే కంటైనర్ కావాలి. గ్రో బ్యాగులు లెక్కని చెప్పాలంటే 12x12 గ్రో బ్యాగ్లో పెట్టుకుంటే చాలండి. 2 మొక్కలు చాలు, ఒక మొక్కకి కాయలు ప్రాపర్గా వచ్చినా సరిపోతాయి. ఇక్కడ కూడా నేను 10 కేజీల బియ్యపు సంచిలో ఒక బెండ మొక్క ఉంది, ఒక లాంగ్ బీన్స్ మొక్క ఉంది. దానివే ఇవి కాయలు ప్లస్ మళ్ళీ ఇదిగోండి ఇక్కడంతా పిందెలు కనిపిస్తున్నాయి కదా, ఇన్ని లాంగ్ బీన్స్ వచ్చాయండి. పాలినేషన్ చేస్తేనే కాయలు నిలబడతాయి, చెయ్యకపోతే పిందెలు ఇలా మాడిపోతాయి. ఒక్కొక్కసారి పాలినేషన్ చేసిన ఒకే తీగకు వస్తే మాత్రం మనం చేస్తున్న కంటైనర్ గార్డెనింగ్ కదా, పిందెలు వాడిపోయే ఛాన్సెస్ ఉన్నాయి. ఇది నిలబడింది. ఇప్పుడు ఈ బీరకాయని కట్ చేసుకుందామండి. పాలినేషన్ చేసిన వారం రోజుల్లోకి హార్వెస్ట్ చేసుకోవాలండి, లేకపోతే కాయ ముదిరిపోతుంది. అది బీరకాయ కానీ సొరకాయ కానీ ఏదైనా కానీ. ఇక్కడ టమోటాలండి. కంటిన్యూషన్ వర్షాల వలన ఇవి పండి కొన్ని పగిలినట్లు కూడా వచ్చాయండి కాయలు. టమోటాలు, బెండకాయలు, నేను మందారను కొమ్మల ద్వారా పెంచుదామని చెప్పేసి కొమ్మలు నాటానండి. ఇది చాలా పల్చటి కొమ్మ, దీనికేమో ఆకులు వచ్చాయి. ముదురు కొమ్మలకేమో అస్సలు ఆకులు రాలేదండి. ఏంటో అసలు నాకు అర్థం కావట్లేదు. దీనికేమో చక్కగా ఆకులు నిలిచాయి. నేను ఇది యాక్చువల్లీ పైన ఉన్న లేత కొమ్మ, చాలా అంటే చాలా లేత కొమ్మ. మీరు ఎప్పుడైనా మందార కొమ్మల ద్వారా పెంచుకుంటే మీకు సన్న కొమ్మకు వచ్చాయా, లావు కొమ్మలకు వచ్చాయా, మీ అనుభవాన్ని కమెంట్ రూపంలో తెలియచేయండి. నాకు లావు కొమ్మను ఎన్నిసార్లు పెట్టినా వేర్లు రాలే. ఇప్పుడు కూడా లావు పెట్టా. ఇది పడేయాల్సిందైనా సరేలా ఏముంది, ఒక గార్లిక్ దానిలో గుచ్చుదామని గుచ్చాను. ఇది 3 నెలలు పడుతుంది కదా, ఇది హార్వెస్ట్కి వచ్చేసరికి అప్పటికి ఇది ఏ కండిషన్లో ఉంటుందో చూడాలండి. ఇక్కడ కూడా బెండకాయలండి. ఇది మాత్రం వండర్ కవర్ అండి, చిన్న కవర్. కానుక చెట్టు పువ్వులతో నింపుకుంటే ప్రతి హార్వెస్ట్లో 2 కాయలు వస్తాయండి, అది కూడా కేజీ కవర్లోనే. ఇక్కడ లాంగ్ బీన్స్ మరియు బెండ 2 ఉన్నాయండి. ఇక్కడ ఇంకొకటి మిస్ అయినట్టుంది. ఇన్ని బెండకాయలు వచ్చాయండి. ఇక్కడ చూస్తున్నారా, లాస్ట్ హార్వెస్ట్లో మనము లాంగ్ బీన్స్ హార్వెస్ట్ చేసాము, బుష్ వెరైటీ. ఇవి కాప్ అయిపోయినాయండి, వీటిని తుంచేసేయాలి. ఇప్పుడు ఫ్రెష్గా గ్రీన్గా వస్తున్నాయి కదా, వాటిల్లో నుంచి ఫ్రెష్ ఈల్డింగ్ వస్తుంది. వీటిని ఉంచితే మొక్క వీటిని ఎండబెట్టడంలో టైం మొత్తం వేస్ట్ చేసుకుంటుంది. ఇలాంటి వాటి వల్ల ఉపయోగం అయితే ఏముండదు. వీటిని అన్నిటినీ కట్ చేసుకుందాం. ఇదిగోండి ఇలాగా అన్నిటినీ కట్ చేసేసుకోవాలి. వాటిని మళ్ళీ మనము కంపోస్ట్లో వేసేసుకోవచ్చు. ఇక్కడ పువ్వులండి. వర్షాలకి మొక్కలు చాలా హెల్తీగా ఉన్నాయి. వర్షాలు ఆగిపోగానే మనకి ఒక 2-3 రోజులకి మన గార్డెన్ మొత్తం మిల్లీ బగ్స్. వర్షం పడుతున్నంత కాలము మన మొక్కలకు కావాల్సిన నైట్రోజను, పొటాషియము, కాల్షియము దొరుకుతుంది. అవి ఎన్ని రోజులు ఉంటాయి? ఆ వర్షాలు ఆగిపోయిన 3-4 రోజులు, మ్యాక్సిమం 10 రోజులు. అందులో మనం చేస్తుంది కుండీల్లో పెంచుతాము. ఆ కుండీలో ఉండే న్యూట్రిషన్స్ కూడా ఓవర్ వాటర్ వల్ల కిందకి కారిపోయి ఉంటాయి. కాబట్టి మనము వర్షాలు ఆగిపోయి ఫస్ట్ టైం వాటర్ ఇచ్చేటప్పుడు ఏదైనా మీ దగ్గర ఉన్న లిక్విడ్ ఫెర్టిలైజర్ ఇవ్వటం బెటరు. ఇస్తే మళ్ళా మొక్కలు యథావిధిగా వీక్ అవ్వకుండా వాటికి కావలసిన న్యూట్రిషన్స్ దొరుకుతాయి. నేను కూడా బియ్యం కడిగిన నీళ్ళు మరియు అరటికాయలు కలిపి ఈ వారం నుంచి వచ్చిన నీళ్ళని ఇలాగ స్టోరేజ్ చేసి పెట్టుకొని ఉన్నా. వర్షం ఆగిపోయి ఫస్ట్ ఇచ్చే వాటర్ అప్పుడు ఈ నీళ్ళని నేను ఫెర్టిలైజర్ కింద చేసి, అంటే లీటర్ నీళ్ళకి 10 లీటర్ల నీళ్ళలో డైల్యూషన్ చేసి ఇచ్చాను అంటే మన మొక్కలు
అనారోగ్యం అంటే వీక్ అవ్వకుండా కంటిన్యూషను ఆరోగ్యంగా పెరుగుతాయి. ఇలా కొంచెం చిక్కుడుకాయలు ఉన్నాయండి. ఈ చెట్టు చిక్కుడు అయిపోయినాయి అన్నీ ఇలా కట్ చేశానండి. కట్ చేశాక మళ్ళీ హార్వెస్ట్కి వస్తున్నాయి ఇవి. ఇక్కడ పుదీనా అండి, కొంచెం పుదీనాని కూడా హార్వెస్ట్ చేసుకుందాం. చాలా హెల్తీగా ఉందండి. ఆ వర్షాలకి చాలా పచ్చగా కూడా ఉంది. ఇంత పుదీనా వచ్చిందండి. ఈ చెట్టుకి ఇదే మొదటి పువ్వు అండి. ఈరోజు హార్వెస్ట్ వచ్చి లాంగ్ బీన్స్, బీరకాయలు, పువ్వులు, పుదీనా, బెండకాయలు, టమోటాలండి. ఈ వీడియోపై మీ ఒపీనియన్ని కమెంట్ రూపంలో తెలియచేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. విష్ యూ ఏ హ్యాపీ గార్డెనింగ్.